วันนี้เรามีพ่อครัว เบิ่งเก่งพ่อครัวรวมหลายจนได้ยกขึ้นพันขาไว้พี่น้องเลย เพราะต้องอมดินบิ๊กซู ว่าอย่าดูเมียบิ๊กซู โอ้ย ค่ะ เพราะว่าวันนี้กินปลาค่ะ กินปลากัน เมื่อวานกินกั้ง มื้อนี้กินปลา เพิ่นเอาปลามาไว้ให้มันละลาย สิทอด แล้วก็จะเฮ็ดซอสนะคะ วันนี้กินอาหารฝรั่ง อันนี้กินได้ เพราะว่าพ่อใหญ่เพิ่นใส่สิ่งที่แม่น้อยกินบ่ได้ เพิ่นก็ตัดออก กำลังเฮ็ดซอสปลา ต้มมันฝรั่ง ส่วนปลานี่เพิ่นก็จะย่างในแบบฉบับของฝรั่ง ก็จะมีเครื่องเทศนะคะ โรยอยู่ข้างบน แล้วก็เดี๋ยวเวลาจะกินเฮาก็บีบบักนาวเนาะ ใส่ปลาลงไปแล้วค่ะ เลยเตรียมกระดาษให้ทั้งเส้นหนึ่ง สิใส่ให้มันได้สี ยกทรุยเองแต่ อันจะบรอเทรีย สิแหย่มันได้สีอะ เอาเบิ่ง ไปลบเราก่อน เราซื้อถุงมาเทไป เออ ได้ของเราอีหลี เราบ่สน เราสิกดให้มันได้ แล้วสิดามันเฮ็ดหยังกะถุง แต่มันมีน้ำ ผู้เฒ่าเอ้ย เตาไหม้แม่น้อยบ่ค่อยมักดอก เฮ็ดแล้วมันเสร็จ ทำความสะอาดยากนี่ กระเด็นกระดอนกระจัดกระจาย ได้สี่โต ก็ได้สี่ชิ้นพอดี ต้มมันฝรั่ง เพราะว่าเมื่อวานเหลือมันฝรั่งอยู่ เดี๋ยวเอามันฝรั่งเก่ามาขบผสม ผงอยู่ในกล่องแล้วออกมาวางไว้เลย อยู่ข้างที่ล้างจาน บ่รู้ว่าเพิ่นใส่ผักชีลาวบ่ Vil du ha det dill? Jag kan plocka nu. เออ โอเค jag går och plockar. มีหน้าที่เก็บผัก เก็บผักหลังบ้านให้เขา เขาสิเฮ็ดให้เฮากิน มาเอานี่ค่ะ ผักชีลาวนะคะ กินหมดพอดีละ ก็สิได้เซาปลูก ก็สิได้เก็บดินแล้วจ้า เอาไปให้เพิ่นก่อน เดี๋ยวไปล้างผักนำเด้อ ล้างผักก่อนจ้า ใส่เครื่องเทศแล้ว เฮ็ดกับข้าวนี่ ให้มันจมดีเนาะ ปาก ล้างไว้ให้แล้ว เพิ่นบอกว่าเอากรรไกรตัดเอาเด้อ เพิ่นกรรไกรอยู่เพิ่น Inte slut men någonting hårt. มันบ่เหมิด แต่ว่ามันแข็ง มันแห้ง มันได้เกาะกันแล้วเคาะบ่ลง ให้ฮอดขวดซอส ฮอดผงเครื่องปรุงไปหมด โอ้ ผู้เฒ่าเอ้ย ผู้เฒ่า เบิ่งทรงแล้วไหม อัน อยู่เฮือนท่านสิซื้อขาสั้นก็บ่ใส่เด้ จักเพิ่นสิแต่งขายาวไปใส่นะ ขาสั้นมีบ่อึดบ่ใส่ เกงใส่อยู่กับบ้านเพิ่นดอกละวะ สิว่าอยู่ไกลโพดเนาะ มันเป็นสำหรับใส่ซีฟู้ดค่ะ อันนี้เป็นเครื่องเทศสำหรับใส่ซีฟู้ดเลย Jag får dra och krydda. Det är för seafood. เพิ่นใส่พริกไทยป่นลงไปก่อนนะคะ แล้วก็เอาตัวนี้บดใส่ ลบเขา ลบเขาเฮา ลบไป พระเอกจะทำกับข้าว อุ้ย หัวเจ้าเนาะ กับโต๊ะ กับตู้นี่ กับข้าง แล้วเพิ่นก็สิใส่เครื่องเทศอีก ตามเห็นนะ ตามที่เคยเห็น ส่วนทางนี้นะจ๊ะ หั่นมะนาวและอันมะเขือเทศไปแล้วนะจ๊ะ เกลือก็เตรียมไปแล้วนะจ๊ะ ใส่อีกข้างหนึ่ง ใส่หลายๆ มันแซ่บค่ะตัวนี้ มันจะออกแบบหอมๆ เค็มๆ นิดๆ แล้วก็มีส้มๆ ในตัวที่เราบดลงไปนี่ มันจะมีส้มๆ หอมๆ เค็มๆ จักหน่อย ปะแล่มปะแล่ม เครื่องปรุงอาหารฝรั่งเพิ่นค่ะ อันนี้สั่งของเพิ่นโดยตรง ของแม่น้อยจะอยู่ข้างนี่ มีแต่ปลาแดก น้ำปลา ผงชูรส รสดี ของข่อยอยู่ตู้ข้างๆ ทางนั้นของเพิ่นนี่สิมีเครื่องทงเครื่องเทศอิหยังของเพิ่นก็ว่าไป อ่ะ ลอยซอสขึ้นมา เอาลอยเกลือขึ้นมาแล้ว เอาเกลือมาใส่บัดนี้ เย็นบังแท้เฒ่า จะเค็มหน่อยเด้อตอนของข่อยก่อนเลย เป็นไงเนี่ย กินหยังก็เค็มเค็ม อันนี้คือซอส เดี๋ยวเวลาของสุกแล้วซอสมันจะไปง่ายค่ะ ต้มให้มันเดือดแล้วก็แล้วเลย จะสุกแล้วจ้า หน้าตาน่ากินหรือเปล่า นี่นะคะ นะคะ เป็นตาแซ่บของเราบ่พี่น้อง เดี๋ยวสิจัดใส่จานให้เบิ่งเด้อ น่ากินไหมจ๊ะ ปลาลักซ์ หรือปลาแซลมอนนี่แหละค่ะ แม่ใหญ่พินเอิ้นปลาขโมยเขาว่าซั่น เปิดไฟเฮ็ดซอสละค่ะ เพราะว่าปลาสุก แม่ทอฟิล์ม บ่ได้เต้าอีฟิล์ม หันหน้าวับโลด แต่เปิดไฟเราต้องคน มันสั่นมันไหม้ก้น พ่อใหญ่หั่น เพิ่นน่ะ เนยไว้แล้วค่ะ ถ้ามันเดือดแล้วก็ใส่เนยก็ถือว่าจบ ส่วนมันฝรั่งก็โอเคแล้ว แหนละคลอด Eller hårt nu. Ta tid med. Stor. มันใหญ่ ยังบ่สุกข้างใน เฮ็ดไปก็จอดขาส่งไปเนาะตู้ ซอสเริ่มข้นแล้ว เพราะมันฮ้อนมันจะเริ่มข้นนะคะ จ่ายบ่ทัน แม่น้อยไปเข้าห้องน้ำ กลับมาเราใส่อันเนยลงไปแล้วเรียบร้อย กำลังคนเนยให้เข้ากันกับเนื้อซอสค่ะ เสร็จแล้วซอส สวยงามตามท้องเรื่อง บีบบักนาวลง อ๋อ บีบบักนาวลงพร้อม Om vill ha mer kan ta själv, jag har själv นะ ใครอยากได้เพิ่มก็จั่งบีบใส่ เพราะว่าหั่นไว้แล้ว ซอสมันต้องออกส้ม มันถึงจะกินเข้าปูกับปลา น่าจะได้แล้วล่ะค่ะพี่น้อง เดี๋ยวตักใส่จานก่อนเด้อ นี่ ข้อยปิดกล้อง ข้อยไปเอาผักชีมาใส่ ข้อยก็เลยได้เปิดใหม่ วังหนีบมือเจ้าของเด้อ Det räcker, kan släng. Släng this. เอาถิ่มไป บ่เป็นหยัง ล้างมือบัดนี้ เช็ดมือ เดี๋ยวใส่จานก่อนจ้ะ บัดนี้ใส่จานอีหลีแล้วบัดนี้ เสร็จแล้วเรียบร้อยนะจ๊ะ สำหรับฝีมือพ่อใหญ่ หน้าตาน่ากินบ่คะ ส่วนของเราก็ตักเอาตามอัธยาศัยค่ะ มาวางไว้ตรงนี้ ก็แล้วแต่ไผสิตักเอามากเอาหน่อยเนาะ แม่น้อยก็ตักใส่จานแม่น้อย แล้วมาจัดให้พี่น้องเบิ่งว่ามันสวยงามน่ากินบ่ กินกับวอดก้าเด้อจ้า This. อ๋อ Vi har köpt i, vad heter det, som vi bor? Älvdalen. เออ Älvdalen. ขอเวลากินแล้วเด้อจ้าเด้อ เบิ่งแค่นี้ก็พอเนาะ อ่ะ ความสุขของคนเฒ่าสองคน ในวันหยุดสุดสัปดาห์ ของคนแก่ก็แบบนี้แหละจ้า รักนะจ้า จุ๊บจุ๊บ